임신 많네요. 사주예요. 축하해요 언니. 고마워. 고마워요 애썼어요. 고마워요 애썼어요. 잘 됐어. 정말 잘 됐어. 정말? 어 여보. 당신이 이제 아빠 돼. 아빠? 이런 기분이구나. 아빠 된다는 거. 축하해. 당신도 정말 수고 많았어. 고마워. 나 그동안 그동안 정말 힘들었다. 알어. 잘 참았어. 나 아기 낳으면 그렇게 안 살 거야. 하고 싶은 말 다 하고 하고 싶은 거 다 하고. 그래. 그래. 그렇게 해. 누가 모를 거야. 우리가 해냈는데. 안녕. 이제 열 달 동안 함께 하겠네. 열 달이면 긴데. 정들면 어쩌지. 고마워. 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 고마워.